আসসালামু আলাইকুম ভিউয়ার্স, আমরার বারোইগ্রাম রেলগেইটর ওখানো নতুন একটা দোকান খুলা অইছে, ইলেকট্রনিক দোকান। ই দোকানো ইলেকট্রনিক সব সামান পাওয়া যায়, যত ধরনের ফ্যান থাকি লইয়া fridge, washing machine, bulb থাকি লইয়া একদম ওয়্যার বয়ার ইত্যাদি, মানে হোলসেল রেটে পাওয়া যায়। আপনারা ইখান থাকি যদি হোলসেল নিতা চাইন তাও পারবা, আর রিটেল নিতা চাইন তবুও পারবা, মানে একদম মানে অল্প পয়সায় নিতা পারবা। অইন্য দোকানর তুলনায় অনেক কম রেট। আমরা নিজে ইখানো আমরা মালিকর লগে দেখা সাক্ষাৎ করছি, আমরা অনেক জিনিসর দরদাম করছি, করিয়া দেখতাম পারছি যে অনেক অইন্য অইন্য দোকানর তুলনায় ইখানো রেট অনেক কম আছে। তো আপনারা মানে দোকানর পরিচয় পাওয়ার লাগিয়া, মানে সহজে দোকানটারে পাওয়ার লাগিয়া আপনাইন্তরে আমি কইয়ার যে আপনারা যদি পাথারকান্দির ই দিক থাকি করিমগঞ্জ যাইন, তে বারোইগ্রাম ঢুকার আগে যে rail gate, rail gate থাকিয়া পশ্চিম দিকে রাস্তা যেটা গেছে ওখানোর কিনারো দোকানটা। আর করিমগঞ্জ থাকি যদি আপনারা পাথারকান্দির দিকে আইন, তে বারোইগ্রাম ক্রস করার পরে যে রেলগেট আছে, ও রেলগেটর ওখানো আইলেও আপনারা এই দোকানটা পাইবা। নিচে স্ক্রিনো দেওয়া নম্বরে আপনারা যোগাযোগ করবা, যোগাযোগ করিয়া মালিকর লগে জানতা পারবা কুন জিনিসর রেট কিলা, আপনে যদি হোলসেল নেইন তাও আপনারা বিস্তারিত জানতা পারবা। আর বিশেষ করি আরেকটা কথা অইলো, আপনারা যারা অ্যাড দেওয়ার ইচ্ছুক, অনেকে আমরার লগে অনেক সময় যোগাযোগ করইন যে ওটার অ্যাড দিতাম, ওটার অ্যাড দিতাম, কেউ গাড়ির শোরুমর অ্যাড দিতা, কেউ ওটার দিতা, কেউ মানে রেট সেট ইত্যাদি আমরারে ফোনর মাধ্যমে জিগাইন। আপনারা যে টেকাগুলা আমরারে এই অ্যাডর মাধ্যমে আপনাইন্তর কাছ থাকি যে টেকাগুলা আমরা নিমু, এই টেকাটা আমরা বিশেষ করি যারা স্কুলর পড়ার খরচ চালাই যাইতো পারের না, এরার ক্ষেত্রে খরচ করি, বা অনেকে আছে ওষুধ করতো পারের না, অনেকে আছে ফুড়ি বিয়া দিতো পারের না, বিভিন্ন ধরনের মানুষের অসুবিধা, অসুস্থতা বা যে ধরনের সমস্যা আছে ওগুলার পিছনে আমরা গরিব মানুষর ক্ষেত্রে এই পয়সাগুলা খরচ করি। এরলাগি আপনারা আমরারে অ্যাড দেইন, লগে টেকাও বেশ বেশ করি দেইন, কুনু অসুবিধা নাই। আপনার টেকাটা সওয়াবর উদ্দেশ্যে খরচ করা অর। আর যদি আপনারা অ্যাড দিতা চাইন, আমরা ইখানো তেমন একটা বড় অ্যামাউন্টও লই না, কারণ ই পয়সাটা আল্লার কাছে যাইতো, যার কারণে আপনে ফোনে মাততা পারবা, অ্যাড অনুযায়ী পয়সা লই। আপনারা এক কাজ করবা, আমরার লগে যোগাযোগ করবা নিচে স্ক্রিনো দেওয়া নম্বরে। যদি আপনাইন্তর অ্যাড দেওয়ার ইচ্ছা থাকে, যে কুনু সময়, যে কুনু দিন যোগাযোগ করিয়া আপনে আপনার দোকানর ভিডিও সিডিও পাঠাই দিতা পারবা, যে কুনু ধরনের অ্যাড দিতা চাইন, আমরার লগে যোগাযোগ করুন। ধন্যবাদ।